10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาสาธุชนทุกๆ ท่าน ตี้ก่ำลังติดต๋าม หรือว่าก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ ของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วได้เมตต๋า แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน เปื้อตี้จะได้ติดต๋ามฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ปะกั๋นวันนี้ก็ขอต้อนฮับทุกท่านเน่อ โดยเฉพาะต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ ก็ไล่กั๋นเข้ามาหลายท่านหลายรูปหลายองค์ตวย แล้วก็ต้องขอประทานอภัย ช่วงนี้ภารกิจกิจก๋านก็จะหนาแน่น แล้วก็ตะวานี้ วันก่อนมาเถิงตะวา เปิ้นก็มีก๋านถ่ายทอดสด พิธีสมโภชพระพุทธรูป ตลอดจ๋นพิธีพุทธาภิเษก เถราภิเษก ตี้วัดฝายหิน ก็มีก๋านถ่ายทอดสด ก็เลยต้องงดกิจ งดก๋านเตสน์ไปพ่อง ในก๋านนี้ฝากขอบคุณมาจากต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุ 104.50 วัดฝายหิน ต้านเจ้าอาวาสวัดฝายหิน ฝากอนุโมทนา ฝากกราบขอบพระคุณ อนุโมทนาบุญกับครูบาอาจ๋ารย์ต้านเจ้า พระมหาเถรานุเถระ ภิกขุสามเณรทุกรูป ตี้ได้โปรดเมตต๋าไปเจริญพระพุทธมนต์ สวดมนต์ตันก็ดี เตสนาธรรม ตลอดจ๋นสวดเบิก สวดไขต๋าพระเจ้า จ๋นกระทั่งพิธีก๋านต่างๆ สำเร็จ ขอบคุณอนุโมทนาบุญ ญาติธรรม ป้อออกแม่ออกศรัทธาทุกท่านเน่อ ตี้ได้ไปร่วมบุญกุศลก็ดี บ่ได้ไปร่วมก็ดี ได้ฮ้ายได้ฮอมก็ต๋าม บ่ฮ้ายบ่ฮอมก็ต๋าม ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ในฐานะต้านเจ้าอาวาส และก็ผู้อำนวยการสถานีตวย ก็ขอบพระคุณทุกๆ ท่าน ทุกๆ รูปมา ณ โอกาสนี้ตวยเน่อ กิจกรรม และก็ในต๋อนนี้เปิ้นก็เปิดหื้อปู๋จาวัตถุมงคล เหรียญก็ดี หรือว่าวัตถุมงคลต่างๆ ตี้เปิ้นจัดสร้างขึ้น โดยเฉพาะก็รูปเหมือน หรือว่าเหรียญของสังฆปาโมกข์ เจ้าคณะจังหวัดรูปแรก หลวงป้อ หรือว่าเจ้าคุณปู่พระอภัยสารทะ หรือครูบาโสภา เจ้าอาวาสรูปแรกของวัดฝายหิน เจ้าคณะจังหวัดรูปแรก ก็เปิดโอกาสหื้อเน่อ ใผจะไปปู๋จงปู๋จา ก็ไปได้ตี้วัดฝายหิน มันเปิดหื้อปู๋จาแล้ว ก็ขอแจ้งหื้อทุกท่าน แล้วก็ตางหลวงป้อต้านพระครูเปิ้นก็ฝากขอบคุณมา แถมข่าวนึ่ง ก็เดี๋ยวจะลืมไป อันนี้ก็ฝากข่าวมาจากตางคลื่นวิทยุสีขาว เพื่อจาวประชา ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ ตลอดจ๋นผู้อำนวยการคลื่นวิทยุสีขาว เปิ้นบอกว่าขอเจิญญาติโยมศรัทธานาบุญเฮาตังหลาย ได้ไปร่วมในก๋านสระเกล้าดำหัว สรงน้ำพระธาตุเจ้าเจดีย์ศรีสองเมือง ตี้ระหว่างเขตติดต่อดอยสะเก็ดกับเจียงฮายเน่อ ในวันตี้ 26 27 เมษายนนี้ เปิ้นจะมีพิธีก๋านต่างๆ ต๋ามตี้ได้ปฏิบัติกั๋นมา เปิ้นฮ้องว่าศูนย์สิ่งแวดล้อมศึกษาหม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เขตติดต่อเจียงใหม่เจียงฮาย วันตี้ 26 เมษา เป๋นวันเตรียมงาน ก็เจิญจวนจิตอาสา ป้อออกแม่ออกศรัทธาตี้ปอจะมีก๋ำลังวังชา ก็ไปจ้วยกั๋นเน่อ เที่ยวปัดกวาด จัดเตรียมสถานตี้ ซ่อมแซมสิ่งตี้มันชำรุด เพราะมันบ่มีใผอยู่ดูแลเนาะ ก็มีเป๋นธรรมดา ขี้เงี่ยขี้ก๋ง เศษไม้อย่างต่างๆ ก็ไปจ้วยกั๋น เที่ยวปัดกวาด แล้วก็วันตี้ 27 เมษา ตั้งแต่ 9 โมง 19 นาที ถึง 10 โมง 39 ก็จะมีก๋านไหว้พระสมาทานศีล เจริญพระพุทธมนต์สมโภชน้ำขมิ้นส้มป่อย สืบโหราจะต๋า สืบจะต๋าต้นน้ำ สายน้ำแม่กวง แม่ลาว แล้วก็เปิดโอกาสหื้อญาติโยมศรัทธาได้นำน้ำขมิ้นส้มป่อยมารวมกั๋น ใส่หม้อ ใส่ขันสาครเดียวกั๋น แล้วก็เปิ้นก็จะได้เจริญพระพุทธมนต์ เป๋นก๋านรวมน้ำจิตน้ำใจ๋เป๋นนึ่งเดียว จากนั้นเวลา 11 นาฬิกาจะได้ถวายภัตตาหารเพลพระเจ้าพระสงฆ์องค์เณร เลี้ยงญาติโยมศรัทธาตวย สำหรับข้าวห่อก็ถ้าเป๋นไปได้ห่อกั๋นไปเน่อ ข้าวห่อสามัคคี เอาไปรวมกั๋น กิ๋นตวยกั๋น เตกิ๋นตวยกั๋นนะ เวลา 13 นาฬิกาประกอบพิธีสูมาคารวะสระเกล้าดำหัว น้อมจิตน้อมใจ๋รำลึกเถิงคุณูปการของพระเดชพระคุณหลวงปู่ พระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงปู่พระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า นี่เป๋นก๋ำหนดก๋ารงานในวันตี้ วันตี้ 26 27 เนาะ ตี้ม่อนศรีสองเมือง ตี้ดอยสะเก็ด ก็เจิญทุกท่านได้ไปร่วมกั๋น อันนี้เป๋น ก็เดี๋ยวตุ๊ลุงจะลืม เลยแจ้งก๋ำหนดก๋านหื้อก่อน ก็วันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋า เข้าสู่หัวใจ๋ของรายก๋านนี้ก่อนเนาะ เดี๋ยวจะว่าโจโละมาก็อะหยังฮู้ผีเบาแล้ว ก็วันนี้ ธรรมเตสนานางปัพพธาราเลี้ยงแม่ ตี้ได้เตสน์เตสนาหื้อฟังกั๋นไป มาเถิงผูกสุดท้าย ผูกตี้ห้าแล้วเนาะ ผูกสุดท้าย แต่คงบ่จบวันนี้ คงจะอวสานปุ้นไท้วันพูกนะ เรื่องราวของปัพพธารา ในต๋อนตี้แล้วก็ได้ไขเรื่องกรรมวิบากของแมว ว่าเป๋นจาใดเถิงมาเกิดเป๋นแมว เปิ้นบอกว่าโดยบุพกรรมแมวตั๋วนี้ เมื่อก่อนก็เป๋นสามเณรี ไปบิณฑบาต เปิ้นบิณฑบาต เปิ้นเอาอาสำรับกับข้าวมาถวาย ภิกขุณี เปิ้นฮู้เปิ้นหันลอ มันอย่างตุ๊เจ้าหลวงปั๋นปอนนั่นเนาะ ศรัทธาเอาหยังมาตานเปิ้นจะฮู้ บางพ่องพระน้อยขะยองว่าเปิ้นตึงบ่ฮู้ เปื้อยกไปในห้องครัว จดก่อน ฉันก่อนกิ๋นก่อน เปื้อเปิ้นจะไปฉันเปิ้นก็จะถามหั้นลอ อันนั้นมันบ่ขึ้นโต๊ะ มันบ่เข้าวงขันโตกมันมีไหน อันนี้ก็เช่นเดียวกั๋น ภิกขุณีก็ถามสามเณรีว่า อันนั้นไปตี้ไหน แก๋งนั้นไปตี้ไหนเนาะ โอ้ ใผเอาลาบไปไหนอะเธอ บ่ฮู้เน่อเจ้า โอ้ ข้าเจ้าหันแมวนะ แมวมาเลียบับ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  แล้วก็ไปปุ้นละอะ ภิกขุณีเปิ้นก็ว่า เออ มันเป๋นหยังอะ มันขยาก เออ ก็ปล่อยมันกิ๋นไป ก็ขอเป๋นแมวไปตลอดจาติ ปรากฏว่า บุพกรรมตี้ตั๋วเก่าลักกิ๋น สุดท้ายมาโดนกรรม กรรมเปิ้นฮ้องว่ากรรมสาป ถ้ากำเมืองคือแจ้ง มาเกิดเป๋นแมวน่ะ แล้วก็เป๋นแมวโพธิสัตว์ เป๋นแมวตี้มีศีลมีธรรม บ่กิ๋นป๋า บ่กิ๋นเนื้อ กิ๋นแต่ผักแต่ไม้ แล้วก็ได้ลูกตี้ดีมาเกิด ตึงดีตึงบ่ดีมากู้กั๋น ก็คือจิตราแล้วก็ปัพพตามาเกิดร่วมกั๋น โดยเฉพาะคนปี้ เป๋นคนเป๋นลูกตี้เนรคุณ บ่ฮู้จักบุญจักคุณป้อคุณแม่ แม่ไปหาในสภาพเป๋นแมว กำแม่ฟาดพ่อง เฆี่ยนพ่อง ไล่พ่อง แล้วก็ส่วนลูกคนตี้หล้าคือปัพพตา นี้เป๋นลูกตี้มีความกตัญญูกตเวทิตาธรรม เรื่องราวหมู่นี้ญาติโยมตังหลาย ก็เปรียบเสมือนปัจจุบันกาลเฮาเนี้ย ลูกอยู่ต๊องเดียวกั๋น ออกต๊องเดียวกั๋นมา ก็บ่ใจ้ว่าจะเหมือนกั๋นหมด บางคนก็ฮู้คุณ บางคนก็เป๋นลูกเนรคุณ เหมือนดั่งตี้เป๋นข่าวเป๋นคราวกั๋นมาเนี้ย ลูกเต้าบางคนก็ โอ้ บ่ได้หวังหยังจากป้อจากแม่ ดีใจ๋ตี้ป้อตี้แม่หื้อมา หนึ่งสมอง สองตี๋น สองมือ เนี่ย นับว่าเป๋นทรัพย์อันประเสริฐแล้ว ส่วนทรัพย์สินภายนอกเป๋นไฮ่นาป่าตางเงินทองเปิ้นก็เซาะหาเอาคนเดียว แบ่งหื้อก็เอา บ่หื้อก็แล้วไป แต่ส่วนบางคนก็หันแต่ทรัพย์สินสลิงคาร หื้อน้อยก็บ่ได้ หื้อก็เป๋นผิดเป๋นเถียงกั๋น อย่างตี้เป๋นข่าวเป๋นคราว เพราะฉะนั้นญาติโยมตังหลาย ป้อแม่จะหื้อหยังก็ต๋าม หื้อก็ต๋าม บุญคุณอันยิ่งใหญ่ พระคุณป้อแม่ล้นฟ้ามหาสมุทร พระคุณป้อคุณแม่สูงสุดมหาศาล พระคุณแม่คุณป้อเลิศล้าในสุทธาทาน ใครจะปานพระคุณป้อพระคุณแม่ของฉันนั้นไม่มี ได้เลี้ยงได้ดูได้ปูเสื่อมาตั้งแต่เล็กแต่น้อย เปิ้นว่ากำโบราณ เปิ้นว่าตั้งแต่ตี๋นเต้าจ๊อน เลี้ยงจ๋นใหญ่หน้ากล้าบาน ใค่ได้อันใดก็ฮิก็หามาหื้อ ลาบ่ลาก็ไปกู้หนี้ยืมสิน ส่งเสียหื้อฮ่ำหื้อเฮียน จ๋นจบก๋านศึกษา เตื้อก็ โอ้ จบมาก็บ่เยียะก๋านเยียะงาน สำมะเลเทเมา ป้อแม่ก็บ่ได้สะทกสะท้านหยัง ถึงแม้กับบางเตื้อก็จะบ่น จะสอน แต่ก็เปื้อความหวังดีกับลูกกับเต้า บ่ได้มีจิตอาฆาตพยาบาทมาดร้ายหยังกับลูก ตรงกันข้ามลูกๆ นี่ ป้อแม่อบรมพร่ำสอนหน่อยก็ว่าจ่ม เดือด สะปะสะปัน บางครั้งเมื่อบางคนก็ป้อแม่มีนี่บ่ค่อยเอาใจ๋ใส่ บ่ค่อยจะดูแล กระโชกโฮกฮากใส่ พอบุญป้อแม่เสี้ยงไปก็มาพร่ำพรรณนา ว่าจะอั้นจะดี เพราะนั้นฝากไว้เน่อ ใผตี้ยังมีป้อมีแม่ มีปิตามารดา ดูแลเอาใจ๋ใส่ เลี้ยงตึงก๋าย เลี้ยงตึงใจ๋ เลี้ยงก๋ายก็คือ ดูแลเอาใจ๋ใส่ ยามเปิ้นเจ็บไข้ได้ป่วย บีบนวด ข้าวน้ำโภชนะอาหารเซาะหาหื้อ เลี้ยงใจ๋ก็คือเป๋นลูกตี้ดี จะไปเอาเรื่องราวหยังตี้มันบ่ดี เข้ามาหื้อป้อหื้อแม่ได้ตุ๊กอกตุ๊กใจ๋เน่อ อันนี้ก็ฝากไว้กับทุกท่านตวย เจิญทุกท่านได้ติดต๋ามฮับฟังธรรมเตสนาเรื่องนางปัพพตาราเลี้ยงแม่ในผูกตี้ 5 ต๋อนตี้ 1 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสมิง สะมะเย สา ปัพพะตา เตวะทิตา มาตะรัง อุปาจิตวา ปะสาเปสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังจาดกยังไปแจ้ง พระต๋นแก้วจิ่งแสงเตสนา ว่า ตัสมิง คะเน สะมะเย สา ปัพพะตา เตวะทิตา ดังภิกขุตังหลาย อันเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนนางบุญนายอดสวยงามจื้นจ้อยปัพพะตา นางก็เอามารดาแม่ไท้มาเลี้ยงไว้อุปัฏฐาก บ่หื้อลำบากอันใด หื้อแม่อยู่ในผาสาทนอนบนอาสนะ อาหารหายกยื่นโดยใจ๋จื้นยินดี หื้อแม่สุขีมีจื้นจ้อยในผาสาทซอยเจียงคาน ส่วนเจ้ากุมารน้อยน้อยโสมติราชราชา ก็ฮักแมวมารดาหน่อเนาดังแม่เจ้าจุประก๋าน โดยบุพกรรมปางจาติก่อนมาไล่ตอนตวยตาน ได้ปะกั๋นจาตินี้บ่อาจลี้หายหนี ก็มีหั้นแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไปไปนา บ่เนิ่นจ๊าหลายปี๋ พยาธิก็มาเบียนขวีบ่ขาด ต๋ามกรรมก็มาปาดรอดไขว้แมวหน่อไท้มารดา ก็มรณากลอยกราด จีวิตขาดต๋ายไป นางก็อาลัยเศร้าโศกวิปโยคนำหนา แล้วก็แต่งดาเลิกซากต๋ามเก่ารากประเพณี เอาขอนผีแม่ไท้ไปฝัง ฝังไว้จิ่มไก๋ประตู๋ใหญ่คูเมือง นางบุญเรืองหน่อน้อยงามจื้นจ้อยปัพพะตา ยอมือสาขาบไหว้ศพแม่ไท้จุวันยาม กระตำบุญต๋ามบ่ขาดบ่ประมาทสักวัน ก็มีหั้นแลนา ตามัฏฐัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า อภิรุกโข โพธิสุวรรณัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใส บ่เศร้าตุ๊กค่ำเจ๊าภาวนา ส่วนนางปัปปตาหน่อเนา เอาศพแม่เจ้าฝังไว้ตี้จิ่มไก๋ประตู๋ใจ๋ ลำดับนั้นไปไปนาบ่เนิ่น จะนำหนาด้วยเตจะบุญ โดยเตจะนาบุญแม่ก็มาแผ่เป๋นหมายตี้ฝังศพ ซากก๋ายก็เกิดเก๊าไม้เลิศโปสะไร ต้นนึ่งใหญ่ดูงาม กิ่งก้านจามใหญ่กว้าง เป๋นตี้อยู่สังอาศัย คนใก้ไก๋ยังจอดต่อเต้ารอดป้อก๊า มาอันมาตางนาแดนไก๋ ส่วนเจ้าหอใจ๋ต่างเตศ อยู่ประเทศต่างเมือง โยธาเรืองและอำมาตย์ประชาราษฎร์และเสนา ต่างก็ไหลมาสมสู่บ่ขาดอยู่เป๋นสาย นำปัณณาก๋านหลายมากเต้า ถวายหน่อเนา ว่าถวายหน่อเนา ปัปปตาราดังนี้มาจะใจ๋ บ่เว้นไว้วันใดก็มีหั้นแลนา อัฏฐเถกติวสัง ยังมีวันนึ่งไส้ นางนาฏไทยจิตรา ได้มาหาผู้น้องตี้แห่งห้องหอใจ๋ พร้อมนางในมวลหมู่กั๋นไปสู่ไพรพรรณ ก็ไขปันกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูรานุงครานเหยน้องนาเอา อันว่าเก๊าโปสะไร เอาลูกไหนมาปลูก เอาแก่นลูกฝังไว้ หรือเกิดได้เองเดียว ขอจะเหลียวกล่าวจี้ หื้อแจ้งถี่หันหลาย นางบุญภายผู้น้องก็คอยทองไขกำ ว่าดูราองค์คำปี้ไท้ อันว่าเก๊าไม้โปสะไร เกิดเมืองใดตี้ไหน หรือบ้านใผก็ดี จักสุขี ล้ำเลิศปาหื้อเกิดเจยบาน จ๋นภัยมารไม่มาตังอุบาทจังไร ย่อมหนีไก๋บ่ไกล อันว่าเก๊าไม้นี้นา น้องขอจะบอกกล่าวหื้อฮู้ข่าวต๋ามดี ว่าเฮาก็มีสองปี้น้องเกิดฮ่วมต๊องกั๋นมา อนาถากั๋นอยากตุ๊กข์ลำบากเคืองขี ละแม่หนีมาอยู่ในแก้วกู่เวียงใจ๋ บ่นานเต้าใดแม่เจ้าก็ได้เต้ามาหา น้องก็รุมราอุปถาก บ่หื้อกั๋นอยากเดิมตี้ ได้สุขีจื้นจ้อย บ่ต่ำก้อยหมองผาน เหิงเมินนานหลายแหล่ อายุแม่เสี้ยงขาด มรณาตวายวำ มาได้สะนำพันภายจากห้อง ข้าตั๋วน้องก็เอา ศพซากแม่เจ้าเฮาฝังไว้ ก็มีต้นไม้โพธิ์สะไลเกิดเร็วไวขึ้นใหญ่ กิ่งก้านไขว้สาขา ฮ่วมเหง้าหนาใหญ่กว้าง เป๋นตี้สร้างนาบุญ บ่อย่าจะแลนา ตังสุตวา ในกาละนั้นไส้ นางนาฏไทยจิตรา ได้ยินกำจ๋าน้องเนามาบอกเล่าไขปัน มีใจ๋หวั่นต่ำก้อย น้ำต๋าย้อยอาบหน้า เหตุได้ค่ำคาเขคาม มีนานาหลายแหล่ หื้อกับแม่ของตั๋ว นางยินกลัวเป๋นบาป อันกระหยาบติดต๋น เป๋นเมาวนมาดไหม้ นางก็มาร้องไห้เจ็ดน้ำต๋า จ๋าอำลาบอกเล่า นางหน่อเนาประภัตรา รีบไกล่กล้าย้ายบาท จากผาสาทหอใจ๋ รีบเร็วไวขาบไหว้ตี้เก๊าไม้โพธิ์สะไล แล้วก็มาจ๋าไขบอกเล่าว่า ลูกเต้าขอขมา กรรมอันใดนา มีมาแต่ไท้ อันลูกได้กระตำ อันเป๋นหยาบเป๋นกรรม จ่องหอยติดลูกน้อยตวยไป กันจะไขเมี้ยนขาด ก็ปานางนาฏกัญญา รีบไกล่กล้าคืนสู่ยังตี้อยู่ของต๋น นางเล่ร่อนไม่มาตุ๊กข์ขนาดเหลือใจ๋ เหตุนางได้ไขบอกเล่าหื้อคนหนุ่มเฒ่าญิงจาย มีหลวงหลายใหญ่น้อย เอาค้อนไล่บุบตี๋ แม่แล่นหนีมาหา นางซ้ำกำขาสัตว์ฟาด ดาจักขาดต๋ายไป นางก็มากิ๋นแหนงใจ๋ตั๋วเจ้า บ่กิ๋นข้าวและน้ำ ตุ๊กข์เหลือล้ำถนัดใจ๋ ยังมีในคืนนึ่งไส้ นางนาฏไทยจิตรา นอนใส่หญ้ามะม้อย ในผาสาทซอยหอจันทร์ นางหลับฝันหลายหลาก ว่านางไปจากเมืองคน เอาตั๋วต๋นไปสู่ยังตี้อยู่อเวจี นางแล่นหนีบ่ได้ เอาตั๋วหมกไหม้อยู่ก๋างไฟ นางเหลียวไวแล่นออก รีบแล่นปอกผัดผัน อัศจรรย์หลายแหล่ กึ๊ดแล้วแผ่ปูนกลัว นางก็เอาตั๋วตกตอดลงจากป่องเบ่งจร ลงมานอนปื๊นปราสาทดิน ขวะขวาดต๋ายไป ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางปภะตาราเลี้ยงแม่ผูกตี้ 5 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องนางปภะตาราเลี้ยงแม่ ลำดับลำดามาเถิงยังผูกถ้วนตี้ 5 อันเป๋นผูกสุดท้าย ต๋อนตี้ 1 ยังบ่ได้อวสานเตื้อเน่อ ธรรมแต่ละผูกก็ยาวอะละ เวลาเฮาจ๋ำกัด ตุ๊ลุงก็แบ่งซอยไปเป๋นต๋อนเป๋นต๋อน ถ้าติดต๋ามฮับฟังกั๋นตลอดก็จะได้ฮู้ได้ทราบเรื่องราว ในต๋อนนี้ แม่แมว หลังจากตี้ถูกลูก ก็คือจิตรา ลูกคนเก๊า เวลาแม่ไปหา แทนตี้ลูกจะดีใจ๋ ทั้งๆ ตี้ฮู้ว่าเป๋นแม่ ก็ไล่ก๋ำไม้ ไล่ฟาดพ่อง สั่งเสนาอำมาตย์ ไล่บุบ ไล่เฆี่ยนพ่อง จ๋นกระทั่งวันนึ่ง เสนาอำมาตย์ถ้าจะรุนแรงแฮงไปหน่อย แม่ก็นึกว่าลูกจะเป๊าประโลมเอา ฟั่งล่นขึ้นไปหาจิตรา ตี้ไหนได้ โอ้ จิตราซ้ำก๋ำแข้งแม่ แล้วก็ก๋ำขว้างซัด พวกป่อง ออกป่อง ออกหน้าเบงจร ป่องก็คือหน้าต่าง the window และจะมาภาษาอังกฤษโดยวันนี้ ก๋ำซัดออกไป โอ้ แม่ก็ด้วยสัญชาตญาณแมว บ่หื้อบรีมบ่เจ็บ ลองเฮา ใผบ่เจื้อลองไปก๋ำผ่อเด้อ แมวน่ะ ใผตี้เลี้ยงแมว ลองเฮาดึงตังหลังมันน่ะ ดึงตังหลังมันจะยืดหน้าอก ลองเฮาตึกมันจะโก่งหลัง อันนี้เฮาสัญชาตญาณของเปิ้น สะแบ้วขว้างลงไปก็ปิ้วปิ้นจะลิ้นเปาะ เป๋นอย่างนัก มอกเจ็บแข้งเจ็บขา ตังปภัสตราหันแม่เจ็บไข้ได้ป่วยมา ก็เอาไปยุกไปยา ทะนุถนอม เลี้ยงดูจ๋นอายุขัยของนางสิ้นสุดลง ปภัสตราก็ขอขมาต่อแม่ หากแม้นได้เยียะหยังบ่ดีบ่งามไป อู้ง่ายๆ อย่างป้อแม่เฮาใก้จะสิ้นบุญนะ คนตี้ทำดีก็จ้าง บ่ดีก็จ้าง ก็จะต้องมาขอขมาลาโต้ษ อันนี้ก็เหมือนกั๋น นางประกอบพิธีต่างๆ เสร็จแล้วก็เอาซากแมวไปฝังไว้ใก้ประตู๋เวียง อยู่มาเมินนาน นางก็ไปไหว้ตลอด ก็มีต้นโพธิ์สะไลหรือต้นไม้สะหลีผุดออกมาเกิดออกมา ปี้สาวหันจานั้น ก็ไปถามน้อง ไปถามน้องปภัสตราว่า เอ๊ะ ต้นโพธิ์นี่ เอาตี้ไหนมาปลูก เพาะหน่วยมันกา จะว่าจาใด ปภัสตราก็บอกว่า โอ้ บ่ได้เพาะหน่วย เพาะหยังปี้เหย น้องเอาซากแม่เฮาเนี่ย แม่แมวเฮาเนี่ย เอาไปฝังไว้ตี้หั้น พอฝังไว้เมินบ่นาน น้องก็ไปไหว้ตึงวัน ก็ปรากฏว่าเกิดเป๋นต้นโพธิ์ขึ้นมา ก็คงจะเป๋นวิญญาณแม่เฮากาหยังกาเนี่ย บ่ฮู้ปี้ ปภัสตราบอกอย่างนี้ จิตราปี้เก๊าได้ยินก็ โอ้ สลดใจ๋ ฟั่งขอลาไป ก็ไปกราบไปไหว้ตี้ต้นโพธิ์ ขอขมาลาโต้ษ ตี้ได้ล่วงล้ำก้ำก๋ายก้ำเกิน แม่เมื่อยังมีจีวิตอยู่ ขอขมาลาโต้ษ เพราะว่ากึ๊ดหันความผิดตั๋วเก่า เป๋นโต้ษอันมหันต์ แต่จะได้ฮับอภัยอโหสิหรือไม่จะได้บ่ฮู้ เมื่อคืนนั้นก็ซ้ำมาฝัน ฝันว่าโดนสะปะสะปันไปตกในหม้อนรกนะจี ฮ้อนก๋ายฮ้อนใจ๋ ออกก็บ่ได้ ออกมาซ้ำมาล่นไปล่นมาไปตกหน้าต่างต๋าย อันเนี้ยเปิ้นว่าวิบากกรรม อย่างคนเฒ่าคนแก่แต่ก่อนว่า ยิ่งพาเป๋นแมวเป๋นหยังซ้ำยิ่ง ใผเยียะหยังหื้อแมว ฆ่าแมวว่าฆ่าตุ๊ฆ่าพระ เปิ้นว่า อันนี้กำบ่เก่าเน่อ เอามาเล่าสู่กั๋นฟัง เรื่องราวของปภัสตราเลี้ยงแม่จักเป๋นจาใด ก็ก้อยติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเนาะ ด้วยเวลาอันจ๋ำกัด เฮาก็ซอยเตสน์ไปเป๋นเตื้อเป๋นเตื้อ เป๋นต๋อนเป๋นต๋อนไปเน่อ ติดต๋ามฮับฟังกั๋นไป วันนี้ก็ขอโป่งวางไว้เต้าอี้ก่อน ก็เดี๋ยวจะได้ตั๊กได้ตายปี้น้องญาติโยมศรัทธานาบุญ ตังบ้านตังจอง ตลอดจ๋นตังหน้าเฟซ ก่อนตี้จะได้ไปตั๊กไปตายก็มีข่าวฝากประชาสัมพันธ์มายังญาติโยมศรัทธาเน่อ ก็ขอเจิญร่วมงานทำบุญอายุวัฒนมงคลครบ 60 ปี 12 5 60 ห้ารอบ ห้ารอบของหลวงป้อต้านพระครูพิพัฒน์ ศีลสังวร หลวงป้อรองเจ้าคณะอำเภอสันทราย เจ้าอาวาสวัดสันทรายมูล อำเภอสันทรายเนาะ เจิญทุกท่านไปร่วมมุทิตาสักการะในวันตี้ 27-28 เมษายนนี้ ตี้วัดสันทรายมูล อำเภอสันทราย หลวงป้ออายุครบรอบ 5 รอบ 60 ปี๋ เปิ้นจะอ่อนกว่าตุ๊ลุงไป 1 ปี๋ ของตุ๊ลุง 61 เข้ามานี่ล่ะ เดือนสิงหา 67 นี่ก็จะครบรอบ 61 แล้วนะ เฒ่ามันนักแก หลวงป้อพระครูวิพัฒน์ศีลสังวร เปิ้นจะครบ 60 อยู่ ของตุ๊ลุงป๊นไปละ จะเข้าสู่เลข 1 มาละ ก็ไปลืมเนาะ ตาก๋านนี้คณะสงฆ์ศิษยานุศิษย์ของหลวงป้อท่านพระครูวิพัฒน์ศีลสังวร ก็เจิญไปฮ่วมงานกั๋นตี้วัดสันทรายมูลเนาะ เปิ้นมีเฉาก๊วยเนาะ ป้อตอลำ หลวงป้อนี่เปิ้นมีลูกศิษย์ลูกหานัก โดยเฉพาะก็มี อย่างก็โยมเจ้าของเฉาก๊วย อุปถัมภ์อุปัฏฐาก ก็ขอประชาสัมพันธ์ทุกท่านเนาะ ได้ไปร่วมโดยพร้อมเพรียงกั๋นตวย แถมมาเนื่องตุ๊ลุงก็ขอบคุณเนาะ ญาติธรรม FC ตางสถานีวิทยุเฮา ตี้ตุ๊ลุงได้เจิญจวนร่วมบริจาคปัจจัยถวายตานต้นเงิน ตี้จะสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัด ต้นละ 999 บาท ตางวัดก็มอบวัตถุมงคล อันเป๋นพระผงชุดเบญจภาคี ของเฉลิมพระเกียรติของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ท่านละหนึ่งชุดต่อหนึ่งต้น ก็มีเพิ่มเติมมาก็ขอบคุณเนาะ โยมแม่เรือนมูล ปิยะจันทร์ ดอยซิว ร่วมทำบุญเพิ่มเติมมาแหมหนึ่งต้น โยมแม่เพ็ญศรี สิงหเนตร ร่วมทำบุญเพิ่มเติมมาสองต้น อันนี้เพิ่มเติมจากก่อนนะ ส่วนจะทำบุญวันไหนนั้นก็จะแจ้ง คาดว่าคงจะเป๋นวันตี้เฮาจะวางศิลาฤกษ์ ต๋อนนี้ก่ำลังปรับพื้นที่ ประกอบกับแล้วปี๋ใหม่พอดี ก็ยังบ่ได้วางแผนตี้จะเข้าวางวันวางศิลาฤกษ์เตื้อ จะใดตุ๊ลุงก็จะแจ้งหื้อฟังแหมกำเนาะ ขอบคุณ ใผจะไห้จะฮอมฮ่วมบุญก็ฮอมไปได้เรื่อยๆ ต๋ามจิตเจตนาศรัทธา ก็ขออนุญาตไปตั๊กตายตางหน้าจอก่อนเนาะ เจ๊านี้ฮู้สึกแสบหูแสบต๋าอยู่ ควันก็ยังมีอยู่ ฝนก็บ่ตก เปิ้นอู้จ๋นเปิงเนาะ แล้วก็มีตุ๊เจ้า แล้วก็มีโยมตี้เปิ้นอะหยังก็ ติ๊กต็อก ฝน ว่าจะใดเนี่ย ว่าจะมาแล้วยังบ่มา ยังมาจุกั๋น อย่างอู้ในมีหั้น กั๋นรอ เฮาก็มาฟังไป เออ เป๋นว่าเปิ้นอู้เรื่องฝน บ่ต้องกั๋วบ่มา มาแน่ แต่จะเป๋นวันใดนั้นบ่ฮู้ เดี๋ยวก็มาแล้วแวะแอ่วก่อนดู เปิ้นก็แวะแอ่วบ้านละปูนพ่อง บ้านลำปางพ่อง บ้านเจียงฮายพ่อง บางตี้ก็แอ่วเมิน แอ่วบ่ดาย เอาลูกน้องป้องป๋ายมาปะโต้ หลงลุ่มๆ ก็มีเนาะ อย่างวันนั้นผ่อตี้วัดโบสถ์น้ำดิบ ท่านพระครูเปิ้นถ่ายเฟซน่ะ ลม เอาน้องลมมาตวย ผ่อก๊องห้อยปื๊นหอระฆังแกว่งดุบดับดุบดับมา ใจ๋เย็นๆ มันจะมาบ่ได้บ่ฮู้ เจริญปอนต้อนรับญาติโยมเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ ตางบ้านก็เตรียมไว้ เดี๋ยวต๊ายรายก๋านก้อยฮัลโหลหากั๋น เจริญปอนโยมปี้ชิดชบาเนาะ กราบไหว้สาเจ้าสาธุ ได้กิ๋นตะบ่าเดี่ยว บ่ได้ฉันตะบ่าเดี่ยวเนาะ ผักฮ้วนใส่ปลาแห้งนี่นะ ถ้าหมดแล้วบ่ฮู้ เจริญปอนโยมจรินทิพย์บุญเลิศเนาะ กราบไหว้สาเจ้าสาธุ เจริญปอนคุณโยมนวลสิริหินเขียว กราบไหว้สาเจ้าสาธุ เจริญปอนโยมปี้หมอมัทนามพันธ์ เจริญปอนปี้อ้ายประสิทธิ์ทิพย์ฟันเนาะ จากโรงพยาบาลเจียงใหม่ราม สาธุ เจริญปอนโยมทองคำทิพย์วงศ์คำ กราบไหว้สา สาธุคุณโยม เจริญปอนคุณโยมสุพรรณี เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า ดอยซิว เจริญปอนต้อนรับโยมตู่ โยมสุรัตน์ เสาคำ วิเวกวนาราม เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอน พิทาจารย์ ปู่จ๋ารย์ พิธีกร มัคคนายกเสียงทองของล้านนา ของภาคเหนือ ปี้หน้าดีสม เตปิน ปี้หน้าดีสม เจ็ดศรี วันก่อนเปิ้นมาร่วมบุญตวยละ ฮับเป๋นเจ้าภาพ ต้นเงินก็เอา ไม้กำก็เอา จองเสากุฏิแหมนึ่งต้น สาธุบุญฮักษาได้อยู่เมินๆ เน่อ ไปเป๋นจ้วยงานวัดงานวาเมินๆ เน่อ ขอหื้อเสียงดีๆ อย่าไปเสียงแหบ เปิ้นกิ๋นกับเสียงก็ขออวยปอนหื้อเสียงดีๆ สุขภาพแข็งแรงเน่อปี้หนานเน่อ วันก่อนก็ไปจ้วยวัดฝายหิน วันค่ำคืนฮุ่ง ขอบคุณอนุโมทนากับปี้หนานตวย เจริญปอนคุณโยมจันยา ฟองทรัพย์ เจริญปอนคุณโยมจันสาย แปงหลวง เจริญปอนโยมแม่ดาหวัน คำวังเน่อ น้อมกราบไหว้สา เจริญปอนคุณโยมสมทรง สิทธิตา เจริญปอนคุณโยมปี้อัญชลี คำกิตติ หมดตุ๊กข์หมดโศกแล้วเน่อ หมาขบ เขาว่าหมาขบนี่ดวงบ่ดี ดวงดีละ ป่นไปละ ฟาดเคราะห์ไปละ ฉีดยาก็ครบละ ตุ๊ต่างกำนี้ เจริญปอนโยมป้าพักเน่อ โยมป้าพัก แม่เลี้ยงพัก หอมสตางค์ไว้เน่อกำนี้นะ จ้วยกั๋นไป แล้วก็กราบไหว้สาบารมีธรรมหลวงป้อท่านพระครูพิพัฒน์ศีลสังวร เพราะวันนี้เข้ามาแอบส่อง เพราะเฮ้ย ประกาศหื้อแล้วเน่อหลวงป้อเน่อ เจิญจวนญาติโยมละ ก้าประกาศบ่เอานักเอาหนากอบเต้าเน่อ ถ้าใส่ยอด 5,000 ก็กอบเป๋น 5,000 เน่อ เป๋นหมื่น สันทรายมูลเงินปอเสียล้อลากเล่น อย่าเปิ้นว่า กราบขอบพระคุณในเมตตาบารมีธรรมทุกท่านตวย ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สดในวันนี้เน่อ ก็เดี๋ยวจะไปตังบ้านตังจอง ตังบ้านตังจองก็เดี๋ยวจะน้อยจ๋อย ก็จะไปลืมกั๋นเน่อ ช่วงนี้ก็จะเป๋นช่วงของงานบุญกุศลอยู่ บางตี้เปิ้นก็ยังมีพิธีบวงสรวง ไหว้สาสิ่งศักดิ์สิทธิ์ หอเสื้อบ้านเสื้อเมือง ตลอดจ๋นบางตี้ก็ยังมีแห่ไม้กำอยู่ อยู่ในช่วงของเปิ้นฮ้องว่าเทศกาลมหาสงกรานต์อยู่ วันก่อนไปตี้ไหนฮะ หันเปิ้นยังแห่ไม้กำกั๋นอยู่ ก็ขอบคุณอนุโมทนาบุญกับทุกท่านตวย อ้าว ตังบ้านตังจอง มีก่อใผจะอู้ ใผจะแจ้งผลก๋านฮับฟังเข้ามา เจริญปอนเจิญเน่อ 0817836540 0817836540 ตังบ้านบ่นักบ่หนา ขอสักสาม สี่ ห้าสาย 10 สายก็ดี อ่ะ เจริญปอน มาแล้วครับ มาละ เมืองแก๋น ครับ เมืองแก๋นพัฒนา วันนี้จะไปหาหมออยู่ ไปหยังหมอ ไปหามันหยังหมอ เออ ไปหาเปิ้นหยัง เป๋นโรคซับจ๋าง ฮะ เป๋นโรคซับจ๋าง เออ มีเหมือนกั๋นหมดอะ สาธุเน่อ เออ อนุโมทนา ปันหอมปันหายบุญฮักษาเน่อ ครับผม จากเมืองแก๋นมาแต๋ง เจริญปอนสายตี้สอง ไหว้สาเจ้าพระครูเจ้า เออ จากเบญจมาศ นางสาวเบญจมาศส่งเข้าประกวด สาธุ อนุโมทนา เจริญ เออ บ่ฮ้อนแม่ ตุ๊ลุงสบาย สบาย เย็นศีล เย็นธรรม ตังนอกมันฮ้อน ตังในเย็นเนี่ย น้ำแข็งนี่ สาธุเน่อ บุญฮักษา แม่เบญจมาศ เจ็ดยอด สายตี้สอง สายตี้สาม นมัสการครับ มาแล้ว แฟนพันธุ์แท้เขี้ยวว่าวแต๊เนาะ สาธุ เจริญปอน สามสาย เขี้ยวว่าวแต๊ เออ บ่ใจ้ แฟนพันธุ์แท้ แม่เบญจมาศ แล้วก็เมืองแก๋น จันทร์คำไปไหนละ จันทร์คำแสงบุญ จันทร์คำเอย ปราณีเอย จันดีเอย ฮ้องหาหมู่เนี้ย หมู่ใหม่ๆ เนี้ย หมู่เก่าๆ เนี้ย อ้าว มาจากเทพเสด็จ ว่าจะได อ้าว ไหว้สาเจ้า เจริญปอน ตังเทพเสด็จถ้าจะหนาวเนาะ เออ เมื่อคืนหนาวเจ้า เจ้าก็ยังเย็นเจ้า เออ เผาข้าวหลามก่อนเด้อ เจ้า แต่วันใดมันฮ้อน เออ น่ะ ฮ้อนๆ น่ะ นั่งเผาข้าวหลามน่ะเหมาะ เหื่อไหลใค่ย้อยอะเนาะ สาธุเน่อ อนุโมทนาขอบคุณหลายๆ โยมแม่นวล แม่ศรีนวล คำปัน จากเทพเสด็จ สี่สายละ อ้าว จันทร์คำไปไหน เข้าใจ๋ ไปมาสุดท้ายเน่อ เดี๋ยวเปิ้นหมดเวลาแล้ว อัดไว้ฉาเจ้ามา บ่ตันกิ๋นเปิ้นนะ มาก็มาโวยๆ เดี๋ยวป้อจะหมดเวลา ป้อจะลาม้าขี่ ก่ำลังมีสี่สาย ตางบ้าน ตางหน้าเฟซเต็มปื๊ด อนุโมทนาขอบคุณตวย ถ้าว่างตุ๊ลุงก็มาเยียะเน่อ ถ้าบ่ว่างก็บ่ว่ากั๋นเน่อ เจริญปอน สายตี้ห้า มาแล้ว มาแล้ว จันทร์คำ แฉงบุญ ไหว้ฉาเจ้า มาแล้วว่าจะได้พ่อง ฟังอยู่ นอนอยู่เนาะ นึ่งข้าวก่ะ นึ่งข้าวก่ะ เออ เดี๋ยววันนึ่งเอา กิ๋นข้าวเจ้าก่ะ อ๋อ เป๋นกิ๋นข้าวเหนียวไม่เป็นเนาะ แม่นยังบ่หื้อกิ๋น ไปฟังอย่างกับหมอ เออ เหนียวน่ะก็ดี หนังเหนียวอะ เออ ก็กิ๋น ก็เกิดเอามาปุ๊บ เปิ้นก็เอาข้าวนึ่งแล้วเนาะ ต๋ำกับก้วยอะ ใจ้ก่ะ ใผจะเอาข้าวเจ้าดูเนาะ เออ กิ๋นไปเต๊อะ อุ๊ย เออ กิ๋นไปเต๊อะ เถิงเวลามาตึงเมือ เนาะ เออ มันจะไปแล้ว กิ๋นข้าวเจ้าก็จ้าง กิ๋นข้าวนึ่งก็จ้าง กิ๋นลาบก็จ้าง กิ๋นน้ำพริกก็จ้าง แต่มันตึงเมือเนาะ เออ กิ๋นไป ใค่อยากหยังก็กิ๋นไปเต๊อะ หมอมีหน้าตี้ฮักษาเหรอ ลองไปถามตุ๊ลุงก่อ ตุ๊ลุงก็หื้อปู๋จา เอาไปถามหมอก็เป๋นต้านนั้น เอาไปถามเจ้านายก็ผีเนาะ ห้อมใผฮู้มัน เออ แต่ก็ไม่ควรประมาท สาธุ อนุโมทนาเน่อ บุญฮักษา นางสาวจันทร์คำ แสงบุญ อายุก่ำลัง 80 ป๋ายอยู่ ป้อแต๊บ่ดีก็เจื้อเปิ้นฟังเปิ้นไปเนาะ หมอเปิ้นบอก อันนี้เสี่ยอุ๊ยเล่นบ่ดาย ก็จะไปละ แต่ก็บ่ใจ้ว่าอันเคร่งเกินไปนะ มัชฌิมาปฏิปทา เอ้า ต่อไปเจริญปอน ก็ตกใก้ขันเช้า อ้าว ว่าเลย ฟังอยู่เจ้า ตุ๊เจ้า ฟังอยู่ตี้ใด ฟังอยู่ตางใดเอ่ย สันทรายเจ้า สันทราย สันทรายหมาเห่าน้ำนี่ก่ะ สันทรายหนองเต่าคำเจ้า อ๋อ นึกว่าสันทรายหมาเห่าน้ำ มุดตี้ก่อสันทรายหมาเห่าน้ำอะ นี่ไหนอะ หนองแก้วนี่เหรอ อ๋อ เออ ในมอสันทรายหมาเห่าน้ำ มันเป๋นจะไดหมาเห่าน้ำ ตุ๊ลุงใค่ฮู้ก็มาถามวัดเพชร อย่าอธิบายหื้อเน่อ เออ เดี๋ยวตู้อันนั้นน่ะ เอาเหล่าขาวแล้วกั๋น เออ นั่นน่ะ นั่นน่ะ จะอยู่สันทรายหมาเห่าน้ำ อ๋อ ต้องถามกั๋นเน่อ เจ้า มันเป๋นจะได เปิ้นว่าได้ยินตุ๊ลุงวังสิงห์คำว่าสันทรายหมาเห่าน้ำ มันเห่าตึงวันไก๋เน่อ อ้าว สาธุเน่อแม่เน่อ เจ้า อนุโมทนา สันทรายป่าไผ่เจ้า สาธุ จากสันทรายป่าไผ่ สันทรายป่าไผ่กับอะหยังก็ตางบ้าน บ้านไอ้บุญศรีรัตนานี่ป่าเมือดเนาะ ปู๊นสันทรายตางปู๊น หั้น หลวงป้อท่านพระครูพิพัฒน์ อันนี้เปิ้นเป๋นผู้บังคับบัญชาเนาะ ตางสันทราย ส่องอยู่ ฟังอยู่ แต่บ่ว่าใหญ่ ส่องบ่ดาย จะใส่กั๋นธรรมตะใดก็ใส่ เออ จะใส่กั๋นวันพูกวันฮือตะใดก็บอกหื้อเน่อ ถ้าวันพูกก็จะประกาศหื้อแหม ถ้าบ่กอบเต้าก็ประกาศเตื้อเดียวก็ปอละ ปี้น้องตางสันทราย เออ อี้ก็มากั๋นหลายๆ ทิศหลายตาง พอกั๋นบ่ได้ก็แม่อุ๊ยหม่อนจันทร์คำเหีย เมืองแกนเหียเตี้ย สาธุเน่อ ข้อวันนี้จ้างซอเสียงทอง แม่อ้ายสงกรานต์ ดาราราย คณะมนต์เสียงซอ แม่อ้ายสุวรรณ บ้านดอน เปิ้นซอม่วนเหียนี่ สาธุ สาธุเน่อ เฮง เฮง เฮงเน่อ สุดปี๋เหอได้ซอ ซอตวย หรือว่าถ้าจะยั้งซอก็ขอหื้อรวยๆ เน่อ มีไหนปี้อ้ายสุวรรณไปไหน อ้ายสงกรานต์ จ้างซอ จ้างซอปอฮู้จักหมดอะ ถ้าลงรถปุ๊บเปิ้นจะส่องละหั้น ตุ๊ลุงได้วังมาละ ต่อยลีแลด ต่อยลีแลด ปี้อ้ายยุทธนา หางดงเหรอ อาจ๋ารย์ติ๊บ จอมตอง หมู่นี้ฮู้จัก เนี่ย เพราะว่าคนดังน่ะ เฮาลงรถปะนี้จ้างซอก็ฮู้จัก พิธีกร ปี้หนานสมพ่อง ครูอ้วนพ่อง จ๋ารย์เบียร์พ่องนี่ มาแล้วตุ๊ลุงในวัง เตียวบ่ไปจ้าง มีก่อเอ่ย ตังบ้านตังจอง ขอกิจก๋านเจริญรุ่งเรืองเน่อ ปี้อ้ายสงกรานต์เน่อ ฝากไปตางอันอ้ายสุวรรณตวย สุขภาพสมบูรณ์แข็งแรง อยู่ดีมีสุขเน่อ อ้าว ต๋อนนี้เปิดโอกาสตางบ้าน เหลือแหม 2 นาทีสุดท้าย มันจะมาแน่นมาลูนน่ะ ปะกองว่าหมดเวลาขออำลากั๋นเดี๋ยวละ ตะลอตะแล ตะลอตะแล มันมาลูนน่ะ ต๋อนนี้ยังมีเวลาอยู่ ใผจะอู้ตวยตุ๊ลุง อู้กั๋นหัวใค่หัวกั๋นม่วน แซวกั๋นเล่นพ่องเน่อ สาธุเน่อ เปิ้นบอกจ้างซอลูกศิษย์ท่านพระครู สาธุ บุญบารมีฮักษาเน่อ เฮง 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 รวย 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 ลูกศิษย์ครูบาตวย ครูบาบ้านเด่น แต่ว่าขึ้นไป ปะ บ่ายๆ แล้วเน่อ ปอเย็นแล้วก่ะ ปะสักกำ ไปหาครูบาต้องทำใจ๋น่ะ จะจากวังสิงห์คำไปบ้านเด่น โอ้โถโถ ใจ๊เวลาชั่วโมงป๋าย ก่ำลังจะแหะลงรถ ครูบาบ่อยู่ครับนะ หวายขึ้นรถปิ๊ก ไปดำหัว แม่เลี้ยงนงนุช ชัยยารักษา ก่ำลังชม ก่ำลังเข้ามาส่องอยู่ อันนี้ตังน้ำโท้งนี่ สาธุ ขอบคุณบุญฮักษาเน่อ เอาละเนาะ มีใผละกะ ตังบ้านดักปิ้งละ วันนี้หมู่อัน เปิ้นฮ้องหยังก่อ ขาประจ๋ำ ขาประจ๋ำ แม่ปราณีก็หาย แม่จันดีก็หาย ใผแหมอะ ตี้เป๋นขาประจ๋ำอะ วันนี้ใหม่ๆ เข้ามา มาตังสันทรายก็มา ขอบคุณตวย ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ ตุ๊ลุงก็ เปิ้นฮ้องว่ารายก๋านสัพเพเหระ เมื่อเตสน์ก็เตสน์เอาเนื้อๆ หื้อฟัง แต่ต๊ายรายก๋านก็ได้อู้ได้จ๋ากั๋นพ่อง เปื้อหื้อมันได้หลายๆ นานาสาระ เวลาอู้จ๋าออกหยังออกไปก็บ่ได้มีเจตนาอื่นใดเน่อ หยอกล้อ หื้ออี่ป้ออี่แม่ ญาติโยมศรัทธาตลอดจ๋นครูบาอาจ๋ารย์ ได้มีความสุขใจ๋นะ บางเตื้ออู้หยังอันออกไปอันไหนมันบ่ถูก บ่แม่น บ่ตัดตำนองกองธรรม ก็ขอสุมาอภัยตวย บ่ได้มีเจตนาเป๋นอื่นใดเน่อ แล้วก็แหมอย่างนึ่งก็เป๋นก๋านสืบสาน อู้จ๋ากำเมือง ผ่อหยังก็เพจ ไอ้เสมดวงชัยตี้ว่าฝรั่ง อ่ะ อู้ก็จะดี ทำไปทำมาเป๋นฝรั่งหางดงนะ เอาละเนาะ เวลาหมด หมดเวลาเมื่ออี้ก่อนเนาะ ปะกั๋นใหม่วันต่อไปเน่อ ตุ๊ลุงก็นำรายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง จากทุกท่านไปก่อน ทั้งตางวิทยุ แล้วก็ตางเฟซบุ๊กไลฟ์ วันนี้ก็ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ แล้วก็ขอประชาสัมพันธ์หื้อ โดยเฉพาะปี้น้องศรัทธาวัดวังสิงห์คำเน่อ วันนี้บ่ติดกิจก๋านใดก็เจิญร่วมงานพระราชทานเพลิงศพ เป๋นกรณีพิเศษของป้ออุ่นเรือนแสงใจ ตี้วัดพระนอนขอนตาล แม่ริมเน่อ เวลาพระราชทานเพลิงเวลาบ่ายโมง บึดตุ๊ลุงก็ขึ้นไปอยู่ วันนี้คงไปอยู่ปู๊นน่ะ เกือบจะวันค่ำ เปิ้นนิมนต์ไปรับไตยตาน แล้วก็ลวดพิจารณาผ้าบังสุกุลตวย ก็แจ้งหื้อญาติสนิทมิตรสหาย เปิ้นมีรถมาฮับเน่อ ใผตี้ฟังตางวิทยุก็ดี มีรถตู้มาฮับตี้วัด บริการฮับส่ง แต่คืนนี้ก็มี ก็ขอแจ้งทุกท่านตวย ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ ขอคุณแก้วเจ้าตังสามปกห่มหื้อต้านตังหลายได้อยู่ดีมีสุข เดินต้าเดินตางไปแห่งหนตำบลใดก็ขอหื้อได้แคล้วคลาดปลอดภัย จากอันตราย อุบัติเหตุ เพศภัย อันตรายใดๆ อย่าได้มาก้ำก๋ายละวี แม่นจักฮิหื้อปันมา แม่นจักหาหื้อปันได้ อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง